ីរោនោះក៏ជាចលៃរំសាញ់ធ្វើរាញ់មនពុយចមែចាប់ងូចនហើយក៏មងប្រាញ់ទៅវត្តរៃមនក៏ប្រាញ់ទេសៈនៃណៃតរោអតារែងចាប់ប៉ពុត MCA ក៏តាំងដល់លាយនៃមងនងទូកថាក្លាធោតវត្តរៃមនហំដល់កណាមបងញឹមចចាំតោអេប្រែណោទីពកងកាមនក្លូនអស្បាំងសក្លោឆងប៉ហូនោះព្រះក៏ខ្លងតារាព្រឹងបលឡាមណោញីដេងគួនតោកេតាំក្លាហាព្រឹងដេងគួនកែតោក្លូនក្លែងលោពោហំគោះណេណៃកំដាអតារែងចាក់តោពុត MCA ក៏តាំងឡើងលាយនៅម៉ងនងទូកថាក្លាធោតវរ៉ៃម៉នហំរងចាក់តោពុត MCA ហូគួរលោកគុំបតែសាត់រមត់នោះក៏កំមិនដឹងមកសាច់តែម៉ងសាត់រមត់ហមោះណោក៏តោម៉ងផកបកោម៉ងណោកំមិនដឹងប្រប្រាកតកតក៏រ៉ាកេកករេញនេះជាណះក្លត់ថោតួរដឹងមនហតនលះឡានដោះហតសិទិនបាបឋមសតហៈក៏ក្លត់ថោតួរដឹងមនបាក់លឹងហតនវិញក៏ផមក៏កំអតារងចាក់តៃពុត MCA ខ្លួនបកេតមកហមុណក៏កញ្ញាគិតមកតាំងដនលយៈភមឯកឡាញ់នោះទើកថាក្លត់ថោតួរដឹងមនហមក្លឹងណេមណែចនរូបបឋមតចេញណាទីពីឌុលុឆាប់យ៉ាតែបាយមកត្រអានៃបេသာတဲ့နောက်တစ်ခုကသူတို့ဒီ proposal တင်တဲ့အချိန်မှာကျွန်တော်လက်လာမိသလားပေါ့နော်ဒီကြောင့်ဒီလိုနဲ့လဲပတ်မယ်ဆိုတဲ့ပုံစံမျိုးတည့်ရတဲ့မဟုတ်သူတို့ကတော့တင်လာတဲ့နေရာမှာဥစားပေးဆိုတဲ့သဘာဝတန်ငွေဟောနောက်ပထမဥစားပေးရတော့ဆူရကယူဒုတိယဥစားပေးရတဲ့သဘာဝတန်ငွေနောက်ဆုံးဘာမှမရတဲ့ဆုံးဆိုရင်ကြောင့်ဒီတုံးမယ်ဆိုတော့အဲ့လိုမျိုး proposal တော့မပါဒါ MSC သူတို့တင်တယ်ဒါပေမဲ့လက်တွေ့မှာဆူရကအခုညထောက်ပံ့ပေးနိုင်ခြင်းမရှိဘူးဆိုရင်တော့သူတို့အနေနဲ့ဒီဘာဝတန်ွေပိုင်းဆိုင်ရသူစဉ်းစားမှုတွေချန်ကရင်းကြောက်တိုက်ပုတ် MCA ပတ်တ်မောင်ဆတ်ပရမုတ်ဆွာကစင်ဂျိုပဒရင်းကြောက်နော်ကဌာနချမွေးချမွတ်ကွာကြောက်သွားတဲ့ဒင်းမွန်ကလော်ခုံလိုင်းစင်ဖော်ယာယီအဝိုင်းမွန်နမ်ဂျာနုနမ်ဘန်ငင်ဂျာဟပဟတဂျနဝရီဂျာရာဂျေကဂျပ်နမ်ဘန်ငင်ဂျာဟဂျမ်ဟတဂျနဝရီဂျောဆွန်ပတ်တ်ဆတ်ပရမုတ်နိုင်ကကြောက်မွန်မဲစာဟော့3ချိုမီဂါဝတ်နေနော်ញិលយ៉ាង MCA ហំក្លងប្លន់ណែជម្រុះកាเนาะဒီលេសិនណាហោធុលុមែនពីរអពីងហោជម្រុះកាပြန်ជូរមែនសុយនោះពីរអសុលេសិនស្វលេសិនណេស្វាយមិនឋានានេះពីរខុនជូជេយ៉ាងនេះយោបាអរហោជម្រុះឌីលេសិនទោសិននេះមកရှိពីដែរဒီ20មេហ្គាវ៉ាត់เนาะវ៉ៃឡាមិនលោវ៉ាដែរဒီសំមូវិញឋានាเออเรื่องสิ่งนี้เนี่ยสมมุติจะอยู่ที่ฐานะเยคุยอยู่เฉยๆที่เราอยากทําอยู่ขึ้นมาเลยรอบต่อไปเรื่องสิ่งถ้าทุรุต้องซวยเพียงอีเดียมาทุรุต้องซวยกันปัดเสร็จไปแล้วเนี่ยไอ้นี่ดีชี้น้องอริฐานะอยู่ด้วยเราสิโหละบัดนี้ทุบไปทําอยู่ขึ้นมาเลยท่านก็ประดับมังสรหมดหมดน้อยได้สวักรังจักแห่งใต้มังสรหมดก็ได้ฮู้แต่คิดอคงหนูก็กําลังดังมูสายเปរងចាក់ណលេប៉កេតម៉ងផមម៉េលិបណូរ៉ាណូផមណសកាប់វនណកទួរដឹងមួនគៀងហំកៃលឹងលនៃមរ៉ាណែការងចាក់តៃពុតណហ្នះតែបតៃសនមត់ណែក៏ម៉ោឆាក៏ហបកអាចែក្លាយណូក៏តណោតៃបតៃអានីផមណញីទេសាតម៉ងរ៉ាចើហចាអាត់មត់ម៉ងក្លាញ់ក៏ឡងគំលេណែក៏ម៉ោឆាហៀងរងចាក់តៃពុតប៉កេតលឹងចាក់អឆងប៉នក្របនឺក៏ហតាប់អេប្រាមួតៃរ៉ាလေจ้องมีด้วยဆိုတာจ้องมีด้วยมาတကယ်ကိုအန္တရာယ်ရှိကြောင်းကိုဒီဒေသခံတွေလောက်မဟုတ်ဘူးเนาะတခြားသောနိုင်ငံတွေရောတကဘာလုံးအတိုင်းတာနဲ့လူတွေသိရှိနေကြပြီဖြစ်တဲ့အတွက်ကြောင့်အခုဆိုလို့ရှိရင်ဒီသတင်းမီဒီယာတွေဖတ်ကြရပြည်သူလူထုတွေဒီချစ်ကိုသွားပြီးတော့လိမ့်လာစုံစမ်းကြရဆိုလို့ရှိရင်จ้องมีด้วยမှာတကယ်အန္တရာယ်ရှိကြောင်းကိုအတိအကျသိရှိတဲ့ကြောင့်ဒီจ้องมีด้วยเนี่ยပတ်သက်ပြီးဒေသခံတွေအလုံးဝကိုကြောက်ရွံ့ပြီးတော့လက်မခံနိုင်ဘူးរងចាក់តៃពុតបតៃសរមសឹងជោះមកឆាណកហឡៃក្លតំក្របតឡាប៉ុនក្លំប្រកាលតៃកតនៃមងតៃកំនីដឹងហ្មៃណកប៉ជោះតមកក្លំកំនីដឹងសេម SCG ប៉ជោះតមកក្លំតងជីសាញ់ប្រតបហឡៃក្លឹងលតំក្របនៃណរងចាក់តៃពុត MCA កណែមត់មងសរមត់ប៉ុនជោះជីតមីកាវ៉ាត់តៃណែកតមកឆាតៃក្លឹងសរមត់ប៉ុនជោះមីកាវ៉ាត់នឹងក៏ថាជាកំតាតែលឹងមកសរមត់ហាជីតមេកាវ៉ាត់នោះដល់ក៏លើតឹងជារៀងតឹងចាក់តើពុយក៏មកក្បាក់លឹងលន់នេះណែប្រដកណាំបងញឹមយោចាំហតោអេប្រែតេទីពកុនកាមូនក្លូនអាសបាំងសក់លោអចង់បោហោនង
ราก็หาต่อสเตนบาร์จมดงบาจูปอนเขาพิกและยศกุสวัสดิ์เราก็กุมหรามกรรมตีบะเฮาเด้เราก็นำบางหินจะซ้อนหาต่อจันยาวรีก็กลุ้งและยศพังซอกลอปกุ้งก้าวหมอนอลันปัทมาตัวอตานจิมนุนปกวันประซ้อนนำติแต่กลุ้งอาสพังซอกลอมวยน้องเกตแตมเกตเด้สเปงซอกล้ออลอนตุติยาก็ดอกกอนนามบ้างเงินบ้าจุกเตมะทอดก็แต่กลนกำเลยฮอดหนูก็โปรุมาในมองตอช่วยปรังหลออคอยน้องเกตแตมเกตระสวะเกกลนสเปงซอกล้อนอก็กลนอาโปซอกล้อช่องช่องตอโปซอกล้อช่องอแรบก็ดอกกอนนามบ้างเงินจุกจามอักราฮะเต่าจันยาวรีก็ฮะเต่าเพเผารีเตยังเกตต่อเต่าอาก็แต่กลนอาก็อาช่างบัวยนก็เลยดอกกฮะเต่ามาสเตยังเกตต่อเต่ามันแต่กลนอาตอดอกกฮะเต่าเอเบรก็ที่กลนอาอาช่างบะเฮน้องเกตแตมกิระรันนมอสวักเกรอมแปงอากอรอให้ใจลอยกันโนบิเตตอกไกตอญีตายจูนูกันไหนประชาตอกอฮกอมเชนในตอปังตัวตอบดอกฮะตาเซติมบาจมงโบาจโปนก็ปักลั่นโลกมตีเจพายรมญะมงเชนในญะกุนเยดยายีมอกัมเรกุนฮกามอนพมเอกลายตอกอฮอดนูกอเฮกลาเปรียงโนบิเตกอระจับกอเปรียงตอกลั่นฮปุตมอมอติแต่ตอนได้ดาดมังในมหาลัยกัมเรตอฮปุตมอมอยาติแต่จับรันโนโทตอซอนออดมังเลในมังมหาลัยกัมเรนายก็ใจพายย้ำย้ำมองเช่นนิมยากุงเยตอกจับก้อนหูอุตเตตอโมโนโมปอมยังเก็บพายรำแปงอามันก็เลยชับจอนหล่อในมังกำนงเนื้ออึกากรรมตีตอมยิ้มยิ้วเวหามแร่หามือประปรางหนอบดอกก็ฮักกุมสมุดมองตอกเช่นในมังปอมจีตละกอมจับก็ปริ้งหูโถตอบลอจัดเลยเพียงมังกำรอก็แต่ละงดกล้าตอมอ่ะแต่ก็ตอนอาเจพายนงตอมยิ้มยิ้วเวหามแร่นูก็กรรมตีหนอบยังเกตาอาเจพายชัดชับปลับปลัดหมอกเลยมหัตต์หมวยก็กุมหรำตอซอกล้ออาปลานงเกตแอมเกตแร่ដកកលងតារោប្រិងបោះលឡំណោញីដេងគួនតោកេតែមក្លះអាប្រិងដេងគួនកែតោដកកហតោសាទិមបាសថាលករាអត់កោហគុំសមុតវញ្ញញមួយដងតោដាច់ដបតោខ្លួនក្លែងលោពូហំគោះណេណេហណៃគួនហបអីករ៉ាដកកពូហំគោះណោកទីចាប់កកនដាក់វាងចាប់កកនដាក់ប្រិងដេងគួនកោដកកប្រិងប្រងខ្លាយដេងគួនណោកទីសមុតតោកនដាក់លោកេប៉ាលិបថុចកលីហំគោះលណេមរ៉ាจริงๆเราเอตังกันมองจอบแบบดีๆไม่เอาเชิงดูอะไรเป็นหมดเลยมีความปุยเกี่ยมันอ่ะปีกล้ออ่ะเบเปรนแต่ทางมาผู้ห้องผู้ตังมามองเบผู้ห้องกว่าหรือตอมมองบ่เนาะเดี๋ยวเราก็ดีเด็ดแต่ก็ดีคนได้ได้เจอหมดเลยผมเลยมาดีเด็ดปัทนายกว่าหน้าเดี๋ยวมาได้เป็นหนึ่งกว่าปานน้องก็ดีแหวงปานน้องก็ดีเด็ดอากาศเลยสมองตอมมองตอเลยปานน้องเลยปานเจอหมดก็ไม่ดังเนาะเขากว่าอ้ามมองหลังตาเราติมูกรีซีหมดเนาะก็นายก็สมุดต่อเกิดแต้มกลาเปลี่ยนดึงกวนตอนใจกำเปลี่ยนปรองลายดึงต่อมังหมุนเนาะสมุดต่อตายป้าเลยทอดมังนุ่งยิ่งชักหอมแล้วกำแล้วก็ตีมือเกะกับพี่เบตั้งหลังตะหมอกในมันเนาะตีปมกลายตั้งหลังตะหมอกมูไปจับปาตีมูเกะกลอนแจมบูกลังเราปูเกะอาแจมบูดีตีอดหัวไวให้ก้าวมือกำเกะตาเราตีตั้งหลังตะหมอกมวนยังได้เกะพี่ตัวตีอาตาเบก็ตั้งหลังตะหมอกไปยังได้ปูเกะกวายปากอามานก็ไอเนาะเลยหมดแต่เขาบอกดอกกาปูห้องกว่าหนักก็นายมังเตอร์วางก้นหักก้าวหมุนก็เปลี่ยนหัตถ์หัวนักตัวตาเอิงนังอืออากาศแรบเรียงดึงกวนหักก้าวหมุนก็มีรสชาติสมุดก็เปลี่ยนรังลายดึงหัวนักในก็ปล่อยดับหลอดหนักห้องกว่าก่อนแล้วนะสวัสดีทักปังอาเปลี่ยนปัญญาก้นหักก้าวหมุนไก่ตัวดอกกาหัตถ์เสด็จบาสัตหะละกระอัดก็หักอมสมัยกว่าตัวป้าหลีตัวกลุ้งกลั่นหลบโป้ปรางเหมือนดำเจ้าดอกกาควันตังมอมวันเดินรีเด้สันเอิงหนอก็ที่ปรปรางหนอสวักเพคนก้าวหมอนกอมสวักผู้บริติสะกอมเซิงจูอานงเกตแตมเกตเด้สวักปริงปัญญาคนก้าวหมอนเกอได้เฮลุยมันไกตอจีจอนโลมหาตาวตีสวักเกทักปังปริงปัญญาคนก้าวหมอนมหาปะซันกลัมฮกีกอมอัดอารอมแปงคนก้าวหมอนในมาดิงสะอันกอมกลอนอับปอมปรางเกกลายสันเอิงแม่ปะตอมกอสอพยากอมต้อกุละปากอมพี่เชี่ยกาวซอนกอมจีจอนหล่อนในมังกรนงยิ่งตาหลี่ยงก็มาตีเปล่งปนยาฮาวายดอดอยนาราฮาก้าวหอมเราได้ภัยกุ้งก้าวหมอนก็อตายโนเปล่งปนยากระมึงเดินแล้วก็อคอนกระราวปอดไก่ก่อนดิฮัดหนูก็ตามมองภัยเตสะปั้นรอหมอกรรมต่อกระปุกกระไรยาสวักเกศิงโจประดอกภัยก็หนูก็ท่านะเปล่งปนยาเลยซอต่อยังเกทักปังก็เลยอัดหมดหล่อนในมังกรนงเกตแตมกิดะจับกลอนฮัตตาวอปอยทอนปอยที่ในก็ใครกันนะก้มบุตรเวซาบุตรพีบันังสดาวดิมนังสดาวหน่อยมองตอจับก็ปราวหน่อตอและเต้าได้มุมมาลามแล้วก็อาดับมือปนก็กลุ้นเต้ามองจับก็ขกปันังสดาวต่อเลยในมองกำเร่จับก็ปราวหน่อตอปวยต่อประตันทบะนะก็นุ่งทนายกลุ้นขกสดาวหน่อก็อาดับกลุ้นทำไมฮัลลังจ่าดังมุมมาลามในมองอาดับมือปนตอ
นายก็ต่อยประเลยล้นหมองทำไมให้กาวจังแหลงกันแล้วมีจีเอเคบ่มีจีเอเคอูเช่าแหลงอะไรตัวเช่าว่าบิวสูรุษีสั่นแอบเปลี่ยนใจอะไรมีจีเจสันแอบมีจีเจสันแอบเปลี่ยนใจบิวสูรุษีเมาดิตุเปลี่ยนยาละบ่มีเมาดิตุเปลี่ยนยาบิวสูรุษีมีจีเปลี่ยนเสียงอะไรเช่นเนี้ยเช่นเนี้ยเสียงบิวสูรุษีไอ้ที่เสียงบิวสูรุษีเช่นเนี้ยเปลี่ยนยาละบ่เนี่ยว่ะเลยที่โอเลยตัวปงพ่อละบ่มาสับบ่เนาะมาสับมาตุ้มยีจี้อ่ะยาวไปยีจี้ยาวไปรู้สึกจะมาโอ้ดิถอดละละบ่เล่าละเนาะชอบเปลี่ยนแรงอะไรตู้ชอบเปลี่ยนแรงไปรู้สึกชอบว่าไปรู้สึกพูนได้แท้พอละโอ้พูนะพูนไปรู้สึกตู้จะไปรู้สึกมันจะใจตู้เปลี่ยนพอละบ่พูนได้เนี่ยเปลี่ยนเท่าละเปลี่ยนเท่าไปรู้สึกสมิ้งกว่าจะดีถอดละละบ่ดีสมิ้งกว่าจะรอแต่เช้าเนี่ยจะสาวไหนเชยน่ะเชยบ่ไอ้น่ะเชยเรายาวกองเลยแล้วจะเล่าเลยกูเนี่ยจับเรื่องฮัตตาวัวปอนหน่อยดิอดอกตัวอะไรดังหมดแม่ปตอมก็ใจขโมยใจสะเยอะดอกป้าเป้าแจกหมดเป็นดังสดาวกลายด้อยดอกก็บีสังลนแต่เลยพี่ตาหมดดังสดาวนิ่มก็ได้ตลาดวอดล้นคกสดาวต่อแต่รับอลนกลายแล้วยาแรกเล็บเรากวดแม่ปตอมก็กลนคกตอนเหน่าตีหูแต่ไซน์หอยทานมีแม่โมไซหายายดาวเปียมฮับออนบนกันแนมาโนนี่จักหำแล้วละตัวแม่เดินไปรู้สิเหรอโอ้ยวันนี้โอ้เรามันเลิกตะกุลาอ่ะอะไรไม่เจอรู้สิกูมาเปลี่ยนเจ้าว่ะไม่เจอแต่เราโอ้ยวันนี้โอ้มันเลิกตะกุลาสิอะไรเต้นละบ่เนาะมีรู้สิอ่ะเต้นละบ่กูเลิกอะไรซะยังแค่แค่ละแค่แค่ตัวไม่ตะกุลีไม่ตะกุลไม่รู้เล่าไม่ตีซ่าอะไรไม่รู้เที่ยมอะไรไม่ตีแต่ว่าปงพออะไรไม่รู้ปงพออะไรไม่ตีอะไรไม่เจอบ่เนาะแค่ละบ่อ่ะแค่เราสุดเลยสิแล้วตัวจะพีพีเนี่ยบ่เลยตะว่าไม่รู้สิใส่วันซ้ำหูเลยรู้ละบ่ใส่วันซ้ำเนาะเลยเสมอไปว่าล่ะอคันหมูน่ะฮานายนองฮรีอกระตอก็ฮามายคอกพลาสเตตเลปกิตลังฮานายกลายกัมนี่กลุ่นอลอนปอมน่ะเลยออนกรอยจิกลังกัมเนี่ยอคันหมูน่ะฮานายกลุ่นคอกตน่ะฮัดเหนือละปัญญากวดตอตอประหลุจุตอยอานิงกลายก็ได้อคากวนดึงสะอายดอกลังละงอติมันเลยเกิดกลอนทบาจำนวนก็โอนด้อยอคักคุยเล่นในมังโนยีต่อและก็ลักก่อนลงในมังกรเนี่ยจีจอนสวักสัตหานอต่อชาบานอกลาดาวบริษัทก็มังสอดก็จีจอนเพื่อต่อยีกำลังตั้งกันแล้ว